พี่น้องต้านผู้ฟังตางวัดจะพิมพ์ซอง แล้วก็จะนำเอาต้นข่าและก็ซองเนี่ยไปมอบหื้อ เพื่อต้านจะตั้งตี้ร้านหรือว่าตี้บ้านก็แล้วแต่ สำหรับปัจจัยได้เต้าใดเฮาบ่ว่ากั๋น พี่น้องต้านผู้ฟัง ก๋านประชาสัมพันธ์ ก๋านบอกบุญ เฮาบอกไปต๋ามหน้าบุญ ใผจะทำบ่ทำมันก็เป๋นแหมเรื่องนึ่ง โอ้ ก็เจิญจวนกั๋นไป บอกบุญกั๋นไป ต๋ามก๋ำลังของใผของมัน พี่น้องต้านผู้ฟัง ก็ขอขอบพระคุณร้านดอกผ่องพรรณดอกไม้สดเนาะ ตลาดรวมโชค โดยคุณประชบโชค คุณจันทร์ฟอง กันทาทิพย์ แล้วก็คุณวิบูลย์ มโนเพล ก็ได้ตั้งไว้ตี้ร้านพร้อมกับรายจื้อแหมนัก พี่น้องต้านผู้ฟังเปิ้นส่งมาหื้อ ก็เดี๋ยวป้อหลวงจะเอาไปล้างดีๆ แล้วจะพิมพ์ใส่ในซองตึงหมดเนี่ย แล้วถ้ามีโอกาสก็จะมาอ่านในรายการนี้หื้อฟัง ก็ต้องขออนุโมทนาบุญกับคุณแม่นายละเอียด คุณเอียนไว้ ซึ่งเป๋นโยมอุปถัมภ์วัดร้องอ้อเนี่ย ต้านก็ได้แจ้งความประสงค์บริจาคปัจจัยเป๋นจ๋ำนวนเงิน 100,000 บาท หื้อป้อหลวงตั้งต้นเก๊าเน่อ หื้อหลวง ก็ขออนุโมทนาบุญโดย ป้อหลวงก็เก็บสตางค์หอมเนี่ย พี่น้องต้านผู้ฟังก็ว่าจะตั้งต้นของตั๋วเก่าสักหมื่นนี่นะ ได้บ่ได้บ่ฮู้ จะเถิงหมื่น จะเถิงหมื่นก็หาย จะเถิงหมื่นก็หาย มันหายก็เฮาเอาไปจ่ายเนี่ยนี่ มันนักแก่นะเนาะ มีคนถามเหมือนกั๋นนะ ว่าจะโทรหาป้อหลวงนะ เบอร์หยัง เบอร์เก่าก็โทรอย่างใดก็บ่ติดอี้เนาะ อันสัญญาณมันมี พี่น้องต้านผู้ฟัง แต่มันบ่มีเครื่อง สัญญาณมันมี ตึงบ่หื้อหายหรอก สัญญาณมันนะ กั๋นโทรมาติด แล้วบ่มีใผฮับ เพราะมันบ่มีเครื่องเนาะ เครื่องมันบ่มี โอ้ ถ้ามันมีเครื่องซ้ำเตื้อมันก็มีผลดีผลเสียนะ พี่น้องต้านผู้ฟัง เตื้อเดิ็กเดิงกึ่งคืน ตี๋ 1 ตี๋ 2 โทรมาอะ กริ๊งกริ๊งกริ๊งอะ โทรศัพท์บ้านอะ เฮาบ่ฮับเน่อ ก็กั๋วว่า เอ๊ะ เตื้อมันมีเรื่องด่วน เรื่องฮ้อน เรื่องฮ้ายอะหยังก้าอะ เฮาฮับ ก็เป๋นว่าโทรผิดเนี่ย โอ้ โทรผิด โทรผิดเนี่ย ซ้ำเตื้อตี๋ 3 อะ โทรมา จะยำละเน่อ ไอ้โล โทรมาจากไหนบ่ฮู้ บอกว่าจะยำละเน่อ เฮาก็เลยบอกว่า เออ ยำเลย อันนี้ถ้าอิซ่าเดิ็ก เพราะมันมีหลายเตื้อเขายังโทรมาตี๋ 2 อะ พี่น้องต้านผู้ฟัง เฮาสะดุ้งโท้ โอ้ มีเรื่องมีราวหยังกั๋นตี้ไหนก้าเนาะ โทรมา มากิ๋นซ่าเดิ็กตวยกั๋นวะ ดู ตี๋ 2 เฮาไปกิ๋นซ่า เออ เนี่ย มีโทรศัพท์มันก็ดีอย่างนะ บางทีโทรมา เฮามีก๋านอยู่ บางทีเฮาบ่ได้ฮับ เตื้อเวลาเฮาจะพักก็โทรมาละ ก็เลยว่าตัดปัญหา เอาเครื่องบ้านนี้ออกไปก่อนเนาะ แต่บ่เอาออกมันก็โทรบ่ได้ มันลุ หรือว่าโทรได้นะ ฮับบ่ได้นะ มันฟังบ่ฮู้เรื่อง เป๋นซ้อๆ แซ่ๆ ต้านผู้อำนวยก๋านก็แนะนำละว่า เฮ้อ ไปซื้อยี่ห้ออันนั้นนี่เนาะ ยี่ห้อหยังบ่ว่า เอ้า ก็ได้เป๋นก๋านไปโฆษณาหื้อเปิ้นเนาะ ก็กะจะไปซื้ออยู่เหมือนกั๋นนะ บ่ใจ้แปง 2,000 ป๋าย 1,000 ป๋ายเนี่ย ไอ้โล เออ กะจะไปซื้ออยู่ เพราะฉะนั้นต้านบ่ต้องโทร โทรเข้าห้องส่งสถานีก็ได้ บางผู้บางต้านบอกว่า โอ้ จะบริจาคปัจจัยหื้อสถานีอะ ถ้าปี้น้องต้านผู้ฟังดูตางเฟซตางไลน์ หรือว่าต้านดูตาง เข้ากูเกิล แล้วก็เขียนจื้อนายสว่างนี่นะ ป้อหลวงสว่างนี่นะ มันจะออกมาเน่อ ปี้น้องต้านฟัง ป้อหลวงสว่าง ธาตุอินจันทร์ มันจะออกมาอยู่ในจอหั้นน่ะ แล้วมันจะมีตั๋วหนังสือไหล มีตั๋วเลขบัญชีธนาคารของสถานีไหลอยู่ในหั้นนะ หรือว่าต้านไปตี้วัดฝายหินเลย วัดฝายหินอยู่หลัง มช. ปู้นนะ ปี้น้องต้านผู้ฟัง ไปตางกาดต้นขะยอมเนี่ย ขึ้นไปห้องส่งสถานีเลย โทรไปก่อนก็ได้ เบอร์โทรเปิ้นยังมี ใผตี้เกยได้หนังสือป้อหลวงไป เบอร์โทรมีหั้นน่ะนะ กะเดี่ยวกฐินนี่จะแจกหนังสือแถม 100 เล่ม คนตี้ได้แล้วก็บ่ถ้าเอาไป มันตึงเหมือนเก่านะ สำหรับคนตี้บ่เกยได้ ก็เอาไป เบอร์หยังมีในหั้นหมดนะ ก็จ้วยกั๋นทะนุบำรุง ตังใดก็ละบ่ได้ ปี้น้องต้านผู้ฟัง จ้วยกั๋นคนละเล็กละน้อย สถานีวิทยุวัดฝายหินนั้นเป๋นแม่ข่ายตี้ฮับเอารายก๋านตี้อื่นๆ ลิงก์เอามาเผยแผ่หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น และก็เป๋นแม่ข่ายตี้รีเลย์ลิงก์เอาสัญญาณจากหั้นจากนี่ จากสถานีลูกข่ายหลายตี้หลายแห่ง เปื้อมาออกอากาศนำเอาสาระสะปะตี้มันมีประโยชน์ มาหื้อปี้หื้อน้องต้านผู้ฟังได้ฮับฟัง เฮาจ้วยกั๋นทะนุบำรุงเป๋นก้าน้ำก้าไฟ นี่เต้ากับเฮาได้สร้างโฮงหนังสือตี้ใหญ่ตี้สุด ปี้น้องต้านผู้ฟัง เพราะว่าสาระสะปะเนี่ย ปี้น้องต้านผู้ฟัง มันจะออกอากาศตางสถานีหลายๆ สถานี ตี้เป๋นลูกข่ายแม่ข่ายหลายๆ จังหวัด ฟังได้ทั่วประเทศ ทั่วโลก เพราะมันออนไลน์ไปต๋ามไลน์ ต๋ามเฟซ สามารถอยู่ตี้ไหนประเทศไหนฟังก็ได้ ป้อหลวงไประยอง พัทยา ไปภาคกลาง ภาคใต้นี่ยังบ่เกยไป เปิ้นมาเจิญหลายเตื้อ บ่กล้าไป กั๋วบ่ได้ปิ๊ก ก็สามารถฟังได้ ปี้น้องต้านผู้ฟัง มีอยู่เตื้อนึ่งไปกรุงเทพฯ จะเข้าไปกิ๋นก๋วยเตี๋ยว ก๋วยเตี๋ยวอะหยังอ๋อ น้ำข้นน้ำใสเนี่ย โอ้ ได้ยินเสียง เอ๊ะ อันนี้มันเสียงเหมือนรายก๋านวิทยุของวัดฝายหินเนาะ ฟังไปฟังมาเป๋นเสียงป้อหลวงสว่างเนาะ ดังอยู่ในหั้นน่ะ ก็เลยบ่เข้าไปสักกำ เลยบ่ได้กิ๋นก๋วยเตี๋ยวสักกำวันนั้นน่ะ ร้านนั้นก็เลยบ่ได้ขายก๋วยเตี๋ยวเฮา เพราะมันเปิดเทป เสียงเฮากั๋วเขาฮู้จักอาย เขาก็เลยออกมาเหีย เพราะฉะนั้นมันฟังได้ทั่วประเทศ ปี้น้องต้านผู้ฟังอยู่จังหวัดไหนตี้ไหนก็ฟังได้ ตางไลน์ ตางเฟซ ตางโทรศัพท์ ตางยูทูบเนี่ย สามารถฟังได้ทุกตี้เลยเนาะ อันนี้ก็เอามาเล่าอู้สู่กั๋นฟัง อ้าว มาฟังค่าวธรรมบทนึ่ง คุณธรรมประจ๋ำจีวิต คุณธรรมประจ๋ำจีวิต ฝากเป๋นข้อกึ๊ดหื้อฮู้ตั๋วกั๋น คือความประหยัด ต่อจากขยัน มีความสำคัญเหมือนกั๋นจุผู้ เถิงมีเข้าของเงินทองเต๋มตู้ ป้อแม่ก๊ำจูหาไว้ แต่ถ้าว่าเฮาอวยกิ๋นอวยใจ๊ ก็ย่อมหมดได้สักวัน จ้างหาจ้างฮิ ต้องจ้างจัดสรร ฮับจ่ายตึงวัน หื้อมันเหลือเจ๊า หากมัวหลงเพลิดเพลิน จ่ายเงินเกินเป้า บ่เมินเนอเฮาจักตุ๊ก ยิ่งถ้าหลงใหลอบายมุข ความสุขจะเสี้ยงทันที เสียอนาคต และก็หมดราศี แถมดีบ่ดีเป๋นหนี้เป๋นข้า โลกปัจจุบันปัจจัยตี้ห้า เขาผลิตออกมานักล้ำ อย่างพวกมือถือแป๋งมาบ่ซ้ำ จุคนใจ๋ป้ำเสียเงิน รุ่นนั้นรุ่นนี้มีนักเหลือเกิน มีเพลงฟังเพลิน ถ่ายรูปก็ได้ ป้อแม่หาเงินเลี้ยงต๊องปากไส้ มอกกุ้มจ่ายไปเป๋นมื้อ ลูกก็ชอบมาขอ จะเอาไปซื้อมือถือมาอู้ม่วนงัน ซื้อมือถือแล้วยังบ่แล้วกั๋น ต้องเติมเงินหื้อมันเถิงจะได้อู้ เออ แต๊นะปี้น้องต้านผู้ฟัง ต้องเติมสตางค์มัน ลองบ่เติมดอก มีคนอู้ละ ก็เฮากดจะโทรมันตึงว่าละ ยอดเงินของต้านหมด ยอดเงินของต้านหมดเนี่ย มันมีคนอวดฮู้อยู่ในหั้นน่ะ พ่องใจ๊มือถือ พ่องใจ๊มือถือ พ่องก็หยอดตู้โทรอู้กั๋นกับแฟนเปื้อนป้อง บ่อู้ฮ้อนฮ้าย ฝนตกฟ้าฮ้อง นอนอยู่ในห้องสบาย กึ๊ดพ่องก็หาหยาดเหงื่อแฮงก๋ายตี้ป้อแม่นายเซาะขุดมาหื้อ ป้อแม่เยียะก๋านหยังบ่ออกไปยื้อ แป๋งตี๋นแป๋งมือ จ้วยเยียะ ใจ๊รถเครื่องกั๋น เอี่ยวกั๋นเลื้อๆ อวดเปี้ย เครื่องย่องแผ่ผัน บ่มีความกึ๊ดจ้วยประหยัดกั๋น เงินเติมน้ำมันขอป้อแม่เจ้า ป้อแม่เลยเป๋นขี้ข้าลูกเต้า หาเงินหื้อเขาเอาจ่ายใจ๊ ไหนจะซื้อกิ๋น ไหนจะเก็บไว้ หื้อลูกเต้าได้ฮ่ำเฮียน ตึงก้าหอพัก ตึงเครื่องมือขีดเขียน อุปกรณ์ก๋านเฮียน หนังสือ เสื้อผ้า ก็เพราะใค่หันลูกเฮาก้าวหน้า ได้มีวิชานักๆ ตั้งหน้าเยียะก๋านปอบ่ได้พัก เบาหนักก็ต้องยอมทน อาบเหงื่อต่างน้ำ สู้แดดสู้ฝน ลำบากลำบน ทนเปื้อลูกเต้า จับใส่ลางเตื้อ ใค่อยากกิ๋นข้าว ยังยืนกิ๋นเอาแถมซ้ำ น้ำพริกน้ำปู๋ น้ำพริกห้าน้ำ ก้อยจิ๊ก้อยจ้ำลงคอ เปื้อเก็บเอาเงินไว้ยามลูกมาขอ กั๋วจะบ่ปอก้าหอเดือนหน้า ไหนจะก้าเทอม ก้ารถ เสื้อผ้า ชุดกีฬา พละ รายจ่ายจ๋ำเป๋นมันมีสะปะ ขอลูกกึ๊ด ยึดต๋ามวิถี อย่าไปกวนคี ขอเงินใจ๊ๆ ขอเงินใจ๊ๆ เมื่อยังหาเงินเองบ่ได้ ก็บ่ดีไปฟุ้งเฟ้อ สักวันนึ่งนั้น ป้อแม่ต้องต๋าย หรือบ่สบายเจ็บป่วยเป๋นไข้ จะเอาอะหยังมาเลี้ยงต๊องปากไส้ จุ่งกึ๊ดกอยไปถี่จั๊น ยามเมื่อเฮามีป้อแม่อยู่นั้น ควรจะอดอั้นเก็บออม แตนตี้จะซื้อมือถือ แตนตี้จะซื้อมือถือ น้ำหอม เอามาเก็บออมไว้กิ๋นวันหน้า บ่ดีเห่อต๋ามแฟชั่นเสื้อผ้า ตวยต๋ามดารานักร้อง มันบ่ใจ้ปาหื้อเฮาอิ่มต๊อง มีแต่จะต้องเสียสตางค์ พญาบ่าวเคิ้น เมียหนีละเวียงป่าเป้าเจียงฮาย ขอจบข่าวก่อนแลนายเหย วันนี้ปะข่าวของพญาบ่าวเคิ้น เมียหนีละ สองรายแล้วกว่า ตะกี้ละปูน เมียหนีละ บัดนี้เจียงฮายหมดละ โอ้ แม่ญิงบัดนี้ยังมาใจ๋ฮ้ายไปหนีละคนเฒ่า แต๊บ่แต๊บ่ฮู้นะเนี่ย ก็ว่าตั๋วจะหนีละเมียบ่ฮู้ กฐินทานคือสังฆท